দানা উঠি গেছে। আর তোরও যদি তোর বউরে মায়া মহব্বত করার শখ থাকে, শেষবারের মতো করিলাইস। মনো রাখিস, দুনিয়া থাকি উঠাইলিমু। এই আয় বাপ্পি। মনে হয় কিতা অইছে? অখন ফুরুতালি কিতা করতা, ফুরুতালি অখন বিপদো, অত করি কইছলাম গো, প্রতিবাদী মাত অইছ না, প্রতিবাদী মাত অইছ না। কিতার লাগি প্রতিবাদী মাত গেলে অখন ফুরুতালিরে বিপদো ফালাইলা। অখন কুন বায় যাইতাম আমি? ও ম্যাডাম, ম্যাডাম গো, ও ম্যাডাম। সুনামিয়া ঘরো নি বা? ও সুনামিয়া। কে? হ্যালো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা, সুনামিয়া ঘরো নি? স্যার, তাইন তো বারইয়া গেছইন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। স্যার, আমার ইনো কি দরকারে? আইছি এক কামে। এই বেটা বেইমান, কইলে নু সুনামিয়া ঘরো নাই, বারাই গেছে গি। বুঝলাম না বস, আপনে আমারে তালিম দেইন এক লাখান, আর আপনে ক্লাস করইন আরক লাখান। আয়, আয়, বন্ধ করো। এরা অইলা মানুষ গড়ার কারিগর আমরার স্যার। তারার লগে তুমি মিছা মাততায় না? স্যার, ঘরো দিয়া আইউক্কা, বাইরে উবাই রইছইন। না গো মাই, আমি ঘরো যাইতাম নায়। আমি এক জরুরি কামে সুনামিয়ার গেছে আইছি। স্যারে মনে হয় আমারে রীতিমতো জরম দিলাইলা, অইছে নি? আপনে আমারে আদেশ করতা পারইন। বাবারে, তুমি তো জানো আমার স্কুলের শাবানা ম্যাডাম আর সুলতানের ব্যাপারটা। জি অয়, বিষয়টা বসর গেছে আইছে। হায় রে হায় রমজান আলী, কইলাম নি স্যারর মাতর উপরে কুনু লুকমাত্তা না। লুকমা যদি দেও না নি, আর খাইছলো তো বিয়াদবি আছে, ইটা নি সুনামিয়া মাতিয়া নিতা নায়। স্যাররে লইয়া ঘরো আও না। আইয়ার তো, তুমি ঘরো গিয়া স্যাররে লেবু শরবত দিও। আচ্ছা, তে ঘরো, আমি শরবত দিরাম। ওই, যাও। বাবারে, সুলতানে আমার ম্যাডামের ক্ষতি করিলিতো পারে, তারে যদি তুমি একটু বুঝাইতা। আসলে স্যাররে বিষয়টা বুঝাইয়া কই। এক সময় আপনে আমার স্যার আছলা, আমি আছলাম আপনার স্টুডেন্ট। ও দাবি লইয়াই তো আইছি রে বাবা, ওই ব্যাপারটা তুমি সমাধান করিয়া দিতা। না, না, ওখানে বুঝাইতাম চাইলাম। এখন তো আর আপনে আমার স্যার না, আমি আপনার স্টুডেন্ট নায়। আমি বর্তমানে অইলাম ঠিকাদার মানুষ। পয়সা লই আর মানুষ মারি। ও, তার মানে তুমি সুলতানের লগে হাত মিলাইলিছো, নায় নি? ও স্যার, আপনে মাতর ভাষা বুঝইন না নি? আপনে না একটা স্কুলর হেডমাস্টার। ওই, ওই, ইটা আমি লস প্রজেক্টে বাবা, বুঝছইন নি? তুমি